라고 말씀해서 여기서 거기서 손잡이 모양이 좀 다른가요? 안에 긁어놓고 딱 저것만 해도 아주 저기 그 그림이 그죠? 그렇지. 좀 더 다시. 아니, 완전히 또 죽는 거 보여주고, 서랍을 열지 말고 이제 둘 다 열어. 둘 다 열었죠. 서랍은 열지 말고 양쪽, 이쪽, 저쪽 다 열어. 응? 이렇게 거기서 이렇게 다. 저는 이게 뼈에 문제가 되는